সাহরি ভকত বৎসল রাম এ ধরিয়া সাহরি ভকত বৎসল রাম এ প্রজাপতি দক্ষণ শিবহীন মহাযজ্ঞর কৰিছাইজ তিনয়ক উপেক্ষি সকলোকে নিমন্ত্ৰণ জনাইছে সেই যজ্ঞলৈ আৰু দক্ষৰ দুহিতাপতি পেটটিকিহে গৈ শিৱ নিন্দা কৰিব যেতিয়া ৰমজানুষ্ঠিৰ হৈ সেইখন আৰু প্ৰভু হয় যদি কিবা অঘটন ৰমজানুষ্ঠিৰ হৈ দেৱ অচিনত যথাৰ বান্ধন খুলি পৰৰ হুংকাৰে তাণ্ডৱ কৰিব যেতিয়া নহ'বনে সৃষ্টি ধ্বংস এটি নাৰায়ণ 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 প্রভু শিবহীন মহাযজ্ঞ হলে সম্পাদন সৃষ্টি জানো ৰমস্থিৰ হৈ প্ৰভু শুনা দেৱ প্ৰভু শুনা দেৱ প্ৰভু শিবহীন মহাযজ্ঞ কেতিয়াও নহ'ব প্রভু ত্ৰিপুৰাৰী জ্ঞান কৰি যি যজ্ঞ আৰম্ভিছে দাম্ভিকে দক্ষই সময়ত কামতাৰে অশিক্ষতে ফল তেন্তে দেৱগণ চিন্তাই নেৰে থকা বৰা যাওঁনি সকলকে যজ্ঞস্থলী গ'লা যোৱা দেৱগণ সময়ত আহিমতে কৰিবা সহায় ভাল প্ৰভু আহোঁতে বলি না বৰা দেৱগণ দুষ্ট হৈ গুচিবলা দেৱগণ আনন্দ মনে প্ৰভু মোৰ মনত কিন্তু এটি সন্দেহ থাকিল প্ৰভু সঁচাকৈ সতীয়ে প্ৰাণ আহুতি দিব লাগিব নেকি দক্ষৰ দেৱগী প্ৰভু বিশিষ্ট বিশ্বাস সহস্য নতুন সৃষ্টিৰ বাবে ধ্বংসৰো ভয় প্ৰয়োজন প্রভুর তথাপি দৈত্য তারকা করে অচিরে সৈন্যে প্রবেশিব সর্ব করে আর সময়ে করিব ঘোষণা দেবতা সকলরে মিলিব দুঃখার সাধু বেদ ধরে বনে বনে দেবতা কমে করিব রোদন আর কাহিনী বেতারকে স্বর্গরে রাজসিংহ প্রভু দুরন্ত তারকা বধিবর শক্তি নাই দেবকমাদর প্রভু কিন্তু প্রভু দক্ষ যজ্ঞৰ লগত আকৌ তারকাসুৰৰ কি সম্বন্ধ প্রভু দেবরকে প্রভু বিশ্বব্যাপী প্রবলের তথাপি দৈত্য তারকাসুরকে বধ করিব পৰা বীর নাই স্বর্গ হয়ে শিবর গৌরব যেতিয়াই পুত্র সন্তানে জন্মিব তেতিয়াই তারকারে মেই কমল কিন্তু দেবী
এই জন্ম অতি গর্ভধারণে নবরে নারায়ণ সৃষ্টি রক্ষার ভাবে নব জন্ম নব মায়ের পাখে শঙ্করকে বান্তর নাই যেতেই শিব পার্বতীর মিলিব অপূর্ব মিলন তেতেই জন্ম হব কার্তিক বুঝিল প্রভু নায়র মন ক্ষয় ঈর্ষাময় তুমি ভগবান ঈর্ষা পূর্ণ পর প্রভু উভয় শরণ জনায় প্রণাম এবে রাখে মার্গ সুবিধা এ যাদব যদুনন্দ এ মাধব মধুসূদন এ তুমি নারায়ণ তোমার এ তুমি নিত্য নিরঞ্জন নারায়ণ তোমার